హాయ్, ఆరోగ్య కిచెన్ అండ్ బ్యూటీ టిప్స్. ఈరోజు మనము హెయిర్ షాంపూ ఎలా తయారు చేయాలో చూద్దాము. హెయిర్ షాంపూకి కావాల్సినవి కుంకుడుగాయలు, తుంగగడ్డలు, రోజ్ పెటల్స్, భృంగరాజ్, మెంతి పొడి, ఆమ్లా, వట్టివేర్లు. ఇవన్నీ ఒక బౌల్లో వేసుకొని 2 గ్లాసుల నీళ్ళకి 1 గ్లాస్ అయ్యేదాకా మరగనివ్వాలి. ఇలా మరగనిచ్చిన వాటర్ని ఒక బాటిల్లో నింపుకుంటే 15-20 రోజుల వరకు నిల్వ ఉంటాయి. ఇది షాంపూ లాగా యూజ్ అవుతుంది. వీటి వల్ల ఉపయోగాలు: హెయిర్ గ్రోత్ బాగా అవుతుంది, తెల్ల వెంట్రుకలను రాకుండా నివారిస్తుంది, చుండ్రు అనేది తగ్గుతుంది. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.